నిన్ను చూసిన రోజు నేను రెండోసారి పుట్టినరోజు. ఎందుకంటే ఆ రోజు నుంచి నాకు నేనే కొత్తగా ఉన్నాను. నువ్వు నా జీవితంలోకి రాకముందు ఒక జీవితం, నువ్వు వచ్చాక ఒక జీవితం. నువ్వు రాకముందు నా లైఫ్లో చెప్పుకోవడానికి ఏమీ లేదు. నువ్వు వచ్చాక ప్రతిరోజు ప్రతి నిమిషం ఒక అద్భుతంలా అనిపిస్తుంది. ఇదివరకు నేను గొప్పవాడిని అయిపోవాలని, ఎక్కడెక్కడికో వెళ్ళిపోవాలని అనుకునేవాడిని. కానీ ఇప్పుడు నీతో పాటు నీ చేయి పట్టుకొని నడిస్తే చాలనిపిస్తుంది. ప్రేమ కోసం యుద్ధాలు జరిగాయంటే నవ్వుకునేవాడిని, కానీ ఇప్పుడు నీ కోసం ఎన్ని యుద్ధాలన్నా చేయొచ్చు అనిపిస్తుంది. ఫ్యూచర్లో నీకు ఎంత సంపాదించి పెడతానో చెప్పలేను, కానీ నిన్ను సంతోష పెట్టడానికి ప్రతిరోజు ప్రతి నిమిషం ప్రతి క్షణం ప్రయత్నిస్తూనే ఉంటాను. నీ వెనకుండి నిన్ను నడిపిస్తాను. నీ ముందుండి నీ కష్టాన్ని అడ్డుకుంటాను. నిన్ను అమ్మలా చూసుకుంటాను. నిన్ను గెలవాలంటే ఎన్ని జీవితాలు కావాలో తెలియదు, కానీ నీకోసం ఎంత దూరమైనా నడుస్తా, ఎన్ని సముద్రాలైనా ఎదుగుతా, ఎన్ని ఆకాశాలైనా దాటుతా. ఎందుకంటే నువ్వే నా జీవితం. నువ్వు లేని నన్ను ఊహించుకోలేను. ఈ కాగితం నా జీవితం రెండూ నీ చేతుల్లోనే ఉన్నాయి. ఏం చేస్తావో నీ ఇష్టం. హలో బావా. బేబీ, నేనంటే అంత ఇష్టమా నీకు? అవునే. లవ్ యూ బావా. చలిగాలి చూద్దు తెగతుంటరి గిలిగింత పడుతున్నది. ఒక మంచు చూద్దు మహమంచిది తెరచాటు కడుతున్నది. నననన్నాన కథ ఏమిటి? తెలుసా మరి ఇక ఈ పైన కానున్న కథ ఏమిటి? అది నీకైనా నాకైనా తెలుసా మరి? అయినా వయసిక ఆగేనా? మనమికమో మాట పడకూడదంటున్నది. చలిగాలి చూద్దు తెగతుంటరి గిలిగింత పెడుతున్నది. పొగ మంచు చూద్దు మహమంచిది తెరచాటు కడుతున్నది. ఇటు పోతున్నా అని అడిగామా? ఎదురుగా వచ్చేదారేదైనా ఏమైపోతా అనుకున్నామా? జత పరుగుల్లో ఏం జరిగినా శృతి నుంచి సరాగం ఏమన్నది? మనమికమో మాట పడకూడదంటున్నది. కలతేనా కిలకిల మనదా? మన నవ్వులలో తాను చేరి నడిరే అయినా విలవిల మనదా? నిలువున నిమిరి డావిరి మతిపోయేంత మైకం ఏమన్నది? మనమికమో మాట పడకూడదంటున్నది. పొగ మంచు చూద్దు మహమంచిది తెరచాటు కడుతున్నది. చలిగాలి చూద్దు తెగతుంటరి గిలిగింత పెడుతున్నది.